안녕하세요. 오늘은 장작 난로 캠핑용 나무 구하기에 대해서 이야기를 해보고자 합니다. 캐나다 BC주를 얘기할 거고요. 제일 먼저 구글에 들어가서요. Firewood Permit BC라고 쳐볼게요. 첫 번째 나오는 웹사이트가 government 웹사이트거든요. 글로 들어가시면 Firewood Permit이라고 나오고요. 죽어서 있는 나무 혹은 죽어서 누워있는 나무는 벨 수도 있다 라는 게 이야기고요. 공원 같은 지역은 안 되고요. 그리고 또 지역마다 이렇게 폼이 또 다 다르게 있어요. 프린스루지 한번 들어가 볼게요. Free Use Permit이라고 나와 있죠. 이 폼은 특히 사인 같은 게 필요가 없고요. 어떤 지역은 사인을 필요로 하지만 이 지역은 사인이 필요 없어요. 이 폼을 프린트해서 가지고 계시거나 아니면 휴대폰으로 사진을 찍어서 소지하고 계셔야 돼요. 이 나무를 벨 때 어떤 사람이 물어볼 수도 있어요. 이렇게 퍼밋을 물어봤는데 제시하지 못하면 안 되죠. 자, 다시 뒤로 돌아가 봐서요. 다른 지역 한번 볼게요. 100 Mile House 한번 볼게요. 이 지역은 또 폼이 조금 다르죠. 이 지역은 주소, 이름, 날짜 그런 거를 다 요구해요. 이게 지역마다 조금씩 다르다고 보시면 돼요. 그래서 나무를 베러 갔을 때 어느 지역으로 가시는지에 따라서 그에 맞는 폼을 프린트하거나 아니면 사진을 찍어서 가지고 계셔야 해요. 이 퍼밋 말고도요. 크리스마스 트리 퍼밋이라고도 있어요. 바로 아래에 크리스마스 트리 퍼밋이라고 있죠. 한번 들어가 볼게요. 크리스마스 트리도 베는 게 무료예요. 하지만 이 폼을 가지고 계셔야 돼요. 한번 들어가 볼게요. 맥켄지 지역은 free use permit. permit은 공짜지만 이 permit을 가지고 있어야 해요. 자기 사인을 여기다가 해놓고요. 이게 크리스마스 트리이기 때문에 1월 6일까지밖에 허용을 안 해준다는 얘기예요. 이렇게 크리스마스 트리도 공원이 아닌 지역에서 벨 수 있다는 겁니다. 죽은 나무를 찾으러 가봅시다. 운이 좋으면 이렇게 길거리 바로 옆에 죽은 나무가 있을 때가 있어요. 그러면은 딱 바로 나무를 베고 이렇게 차로 운반하기가 너무 쉽죠. 구석진 데로 들어가면 더 죽은 나무가 많이 있죠. 공원이 아닌 곳이어야 되고요. provincial park 이런 데서는 절대 나무를 벨 수 없습니다. 지금 저 다른 나무에 비해서 앙상한 저 나무가 지금 죽은 나무예요. 지금 저 나무를 이제 남편이 베려고 합니다. 누군가 나무를 벨 때는요, 바로 옆에 있으면 위험하고요. 이렇게 멀찌감치 떨어져서 기다려야 합니다. 나무를 베는 사람도요, 혹시 나무가 떨어지는 방향이 자기 쪽으로 올 수도 있으니까 늘 도망갈 수 있는 부분을 늘 주시하고 있어야 돼요. 그래야 안전하죠. 귀마개도 항상 착용해야 되고요. 눈을 보호하는 그 안경도 착용을 해야 하고요. 또 이 나무가 쓰러지는 방향 그 앞에 뭐가 있으면 그 나무가 그거를 부딪히면서 완전 다 박살이 나버리는 경우가 있어요. 지금 이런 경우처럼요. 자, 나무를 벤 후에는요. 이제 운반하기 좋게 톱으로 잘라야죠. 지금 저희 남편은 톱으로 저렇게 자르고 있습니다. 이게 일이 되게 많아 보이죠? 하지만 저희는 난방비를 거의 내지 않아요. 땔감을 이용하기 때문에 거의 난방비는 들지 않고 있습니다. 빵원? 물론 차 기름값 이런 거를 생각하면 공짜는 아니지만 그래도 매우 저렴한 편이죠. 이렇게 나무를 다 베고 나면요. 이렇게 찌끄러기들이 이렇게 남아요. 그리고 이 나무 끝부분은 워낙 가지가 많아서 별로 그렇게 쓸모가 없어요. 나무를 베기 전에요.
하나 주의할 점은 만약에 새 둥지가 있거나 하면 절대 그 나무를 베서는 안 되죠. 바람이 많이 불면요, 그런 변수가 많이 생길 수가 있으니까요. 바람이 많이 부는 날은 삼가하셔야 되고요. 그리고 자기의 장작난로의 사이즈를 확인을 하시고 어느 정도의 크기의 나무가 필요한지 그런 것도 염려해 주시고, 그리고 죽은 나무는 되게 드라이해요. 엄청 가벼워요. 그래서 살아있는 나무에 비해서 살아있는 나무는 아직 그 수분이 빠져있지 않기 때문에 되게 무겁거든요. 근데 죽은 나무는 그렇게 무겁지 않아서 여자분들도 거뜬히 들 수 있습니다. 그리고 꼭 중요한 거는 그 나무가 만약에 뭐 왼쪽으로 떨어지길 바랬는데 이게 서서히 오른쪽으로 떨어지고 있어요. 그러면 나무를 베는 사람의 입장에서는 바로바로 도망을 칠 수 있는 구간을 먼저 확인을 늘 해놔야 합니다. 이제까지 장작난로 캠핑용 나무 구하기에 대해서 이야기를 해보았습니다. 감사합니다. 또 봬요.